ప్రైస్తలో దేవునికి మహిమ కలుగును గాక. ఎంతవరకు వాక్కు చేసిన సీర్చు ప్రేక్షకులందరికీ నా ధన్యవాదాలు తెలియజేస్తున్నాను. అలాగే మీ స్నేహితులకు, మీ కుటుంబ సభ్యులకు షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. కోపపడుడు గాని పాపము చేయకుడి, సూర్యుడు అస్తమించే వరకు మీ కోపము నిలిచి ఉండకూడదు. ఎఫెసీ రాసిన పత్రిక 4:26. కోపము సాయంకాలాన్ని దాటిపోకముందే మిమ్మల్ని విడిచిపోయేలా చూడండి. ఎందుకంటే మీ కోపం మీ హృదయాన్ని గందరగోళం చేసి పగను పెంచి పాపం చేసేలా మార్చేస్తుంది. మీరు ఎంత తొందరగా మీ కోపాన్ని విడిచిపెడితే మీకు అంత క్షేమము. ప్రసంగి రాసిన పత్రిక 7:9 ఆతృతపడి కోపపడవద్దు, బుద్ధిహీనులు అంతరింద్రియముల యందు కోపము సుఖ నివాసములు చేయును. తన కోపమే తన శత్రువు అన్న మాట మనం విన్నాము. కోపము మానము, ఆగ్రహమును విడిచిపెట్టుము, అది కీడికే కారణము. కోపపడటం వల్ల లాభాలేంటో మనకు తెలియదు కానీ కోపపడటం వల్ల అనేక నష్టాలైతే వాటిల్లుతాయి. కోపం వలన కుటుంబాలు విడిపోతున్నాయి. కోపం వలన ఉద్యోగాలు నష్టాలు కలుగుతున్నాయి. కోపం వలన ఆర్థిక నష్టం కలుగుతుంది. కోపం వలన బంధాలు తెగిపోతున్నాయి. కోపం వలన అనారోగ్యం వాటిల్లుతుంది. కోపానికి బదులుగా దీర్ఘశాంతాన్ని నేర్చుకుందాం. కోపతాపాలు మన జీవితంలో లేకుండా చూసుకుందాం. ప్రేమ, సమాధానము, జాలి, దయోళత్వంతో ముందుకు సాగిపోయేవారుగా ఉందాం. మరి కొద్ది మాటలు దీవించి ఆశీర్వదించి మన హృదయంలో ఫలింపచేయునుగాక. ఆమేన్.